而且搿房子装修啊也蛮好个，保养了我看侬住下来也蛮好个。但问题是现在最关键个价钿还好再往下头跑伐？啊，这个肯定可以啊！啊，搿房子当然侬帮我买进啊，我还是相信侬，好吧？我来帮侬定价钿。哎，OK。听到了啊！我的天哪！高航家园呢，在我们的高航板块这个位置呢还是不错的，东进路，然后呢交通很方便，旁边就是万家商业广场，小区出去就是了。这里呢是山姆会员店啊，生活很方便的。今天看的这套房子呢是97个平方，1楼带一个30个平方米花园的房子，3房2厅1卫，得房率达到了85%，装修相当好，可以做到拎包入住啊。之前是我帮他买进的，现在我们去看房。Nice， 马上就到房子了，一楼有搿能介只花园，还是蛮适意的，可以从搿搭走进来，感觉好伐？阿姐，哎哟，阿拉这个实际人没碰头了，侬先带只麦，不然我听勿出。那伊是搿能介写的，哎，前头搿能介拔起，好了，啊，葛么介绍一下好了，阿拉迭只花园大概有差勿多30个平方啊，阳光采光非常好。葛么平常这个老外婆打理了也蛮好个，对伐？侬看老清爽院子里向，花花草草，平常这生态种点花啊、水果啊、辣椒啊、无花果啊，迭个十几年下来打理了，弄了蛮多的，蛮对伐？对个。一楼住了搿种房子还是蛮适意个，有只花园啊，伊勿是像人家种老公房是天性，伊搿是正宗的花园啊。对，养宠物也蛮好，原来阿拉一只猫。进去看瞧，好勿啦？侬先进，我穿只鞋套。两天上海好像今朝是立夏，哦，蛮热个，下子吃西瓜了啊，侬看看。阿拉水果今年子已经也吃过了，收成蛮好。就是阿拉搿搭进来了，就是讲是从南面花园搿搭进来的，对伐？搿搭阿拉客厅啊，总个面积应该是97出头点。97.51米，3房2，2只朝南个房间，厅也朝南个。搿搭就是对个，餐厅今年子阿拉重新侪改造过了，厨房间设备侪更新过了。侪新个。对，搿房子现在住其实还是蛮适意，得房率也老高个，对伐？搿搭就是朝南个一只房间了。摄影师侬看就好了，稍微少眼就可以了。哎，搿搭是朝南个第一只房间，采光老好，得房率也蛮高个。屋里向基本上客厅啊，还有地暖，冬天也老适意个。年纪大个人住来。这个房子有地暖的啊，而且你们看，它这个不叫中央空调，叫分管空调，但是呢，和中央空调感觉是一样的。对，客厅都要覆盖掉的。这里就是它一个卧室的一个区域的，但这里有一个玄关的，这一句。平常是外婆打理，每个礼拜清洁工也来打扫，所以屋里向侪老清爽。老清爽，黑清爽。阿拉搿就是卫生间，卫生间，摄影师进去看一下了，卫生间。这卫生间也是有窗的。但侬搿装修了搿眼年数保养了还是蛮好个。搿是朝北个一只小房间。北嘛，阿拉现在就做储藏室。叫乱哄哄个储藏室。还可以唻，侬搿勿算乱唻，我看到过，阿拉房子看得多。侬是没看到过啥叫乱？那么搿只主卧最大个阿拉老外婆住辣海。冬天特别适宜，采光阳光，因为前头没遮挡。前头没阳光是老适宜。地暖、空调啥物事有了，外加保养了蛮好，全配。搿侬现在车子的车位啥物事有伐？我没车位，但是阿拉搿路面停车也老便宜，100块，然后先到先得，车位还是老充足。屋里向假使第二部车子好像伊是200块，第一部是100块一个号头。好呀，其他的房子阿拉已经看好了，反正房子呢，房型也老好个，装修了保养也蛮好个。外加97个平方呢，做到3房2厅呢，已经是得房率老高了。那么现在呢，还有几个问题要帮侬探讨一下。坐推销好伐？对，好就坐搿搭好了。搿叫啥？几只问题啊？第一只问题呢，就是买房子的人呢，肯定人家观众朋友肯定也看个，就是讲为啥拿房子卖脱伊？买房子的原因是啥？阿拉迭个房子因为住了辰光长了，主要是为了阿拉囡恩读书，读书啊，大学毕业了嘛，现在就业可能工作勿方便。就工作调到㑚囡恩工作。对，想调到工作的附近。搿第一个买房原因晓得了。第二个问题就是侬搿房子还有房贷伐？就是第一贷款也没个，也没房贷。如果有客户看得中搿房子个，就是要房子马上要登进来个，是勿是好马上搬了跑？可以啊。也可以个，对伐？还有就是聊到最根本个问题了，价位、价钿方面个问题了。因为呢，现在搿房子呢，欢喜一楼个人肯定是欢喜个，对伐？咁就是讲，如果有客户看得中搿房子个，价位高头还好商量商量伐？我就是因为是置换的心态嘛，所以我想也手头宽一点，能够买到迭个我想设定的这只价钿，就做只设定。
搿房子呢肯定是老实惠个，3只房间，外加呢保养了是老好个，还带地暖个，进来呢基本上是侬勿需要装修了，拎包入住了，绝对拎包入住了搿房子啊。欢喜1楼个可以过来看搿套房子。外加呢是价钿方面呢好谈个，因为呢侪是置换个，老容易卖脱个，勿是像买了老高搿种样子，也勿现实，对勿啦啊？需要看闲话联系我，再会。喂。记得点赞关注哦。